빈 스윙을 많이 하면 네 몸이 공에 대해서 뭔가 네 손을 개입을 안 시켜. 빈 스윙은 아무 생각 없이 휘두르기 때문에 가장 자연스럽다. 요 구간 안에서 손목이 회전된다니까. 회전되지? 이렇게. 회전, 로테이션. 이거를 네가 이해를 해. 그러려면 이 회전에 대한 이해를 하려면 이 공이 없어야 돼. 그래서 내가 너보고 10번 스윙하고 한 번 치라는 이유가 그거야. 그러니까 이 스윙을 그냥 빈 스윙으로 10번 스윙하는 거야. 10번 스윙하고 한 번 와서 그냥 그대로 쳐야 돼. 이렇게 회전 잘 이렇게 연습하다가 공만 있으면은 이렇게 거둔다.